একটু 80 80 বউক্কা। পিছে না, সামনে তো গিয়ে। আগো। জি ভাই। ভাই, সাইড ঠিক করে দিও না, শরীফ ভাই কই? শরীফ ভাই যাও না, ঠিক করে দিও না, আমি দিতাম না। আবুল ভাই, উপরে আসো, পাঞ্জাবি ঠিক করে দিও। আপু, সুজা চাইবা ক্যামেরার দিকে। ভাইয়া, ফেসটা আপুর দিকে ঘুরেন, মুখটা আরেকটু ঘুরেন, মুখ নেই। থাকবা। ভাইয়া, সুজা চাই, আপু, লাস্ট ওয়ান, ক্যামেরার দিকে। আপা, ক্যামেরার দিকে চাই। পরে তুই 3:30টা বাজে, 4টা হয়ে যায়। 4টা বাজে প্রায়। একটু তাড়াতাড়ি করো, আমি একটা খানি বাইট মারি দেই। আপনিও বাইরে। আমি মোটামুটি 4-5 কাঠ লই লিছি ভাই। ভাইয়া, বেশি আগে তো, ভাইয়া, ওইদিকে, ওই সাইড। আপা। তারপরে ফাহিম, camera battery charge হইছে। আপু, ওদিকে চাউক্কা একটু। আপু, ভাই, এদিকে চাউক্কা। ওদিকে আবার, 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 ভাইয়া। আপু, একবার চাউক্কা। আপু, ভাই, একটু চাও ওদিকে। কিতা খবর? কিলা চলের? ভালা চলের নি? অত লেট করলা না আইতে? ও, জাম লাগি গেছে। প্রিয় দর্শক, আপনারা দেখরা আমরা কুশিয়ারা সেন্টার সিলেট দক্ষিণ সুরমা থেকে। এগুলো সব কিন্তু আছে, লাইভও আছে, শর্ট যে ভিডিও আছে, এগুলো আছে। 3.5, 3.5। আমরা ছাড়ছিলাম আজকে ইংলিশ লিখে। সাগর বলো রাখি। হয়। এগুলো তো লাইভও তো আছে পুরা, লাইভও যেটা করছে, 2.5 ঘন্টা, এগুলো তো আছে। সাক্ষাৎকারও আছে। দেওয়া নেই, মাথায়, মাথায়। কোনটা? খোকা দিলে দাম নেই। কিতা কররা, ভালা আছইন নি আপনারা? কিলা আছইন? আছে, কষ্ট অইছে না কিতা আইতে? কুনু কষ্ট অইছে না? ইতা তো লেট করি আইলা দেখি। আমরা তো কই মনে হয় আইতাও না, না কিতা আজকে? ও, মেনটেন করি নি আইতা। কতটা গাড়ি আছিল আজকে? 34টা। এ তো বাক্কা সময় লাগছে মেনটেন করতে। ভালা আছইন নি তে আপনে? ইটা দামান্দর মানা নি? আপনার অত বেজার লাগে কেনে আজকে? জি? মানে খুশির বেজার? ও, বউ নিতা করি। বউ তো আছইন, লিয়া যাউক্কা গিয়া আপনারা। কতদিন থাকবা দেশো? 2 মাস থাকবা নি? বউর আতর রান্দা রান্দা খাইয়া যাইবা না লইয়া যাইবা গি বউ? পরে আইয়া নিবা? ও, গিয়া রান্দা খাইয়া গিয়া অ্যাপ্লাই করবা, এর আগে করতা নায়? আচ্ছা, আচ্ছা, বুঝি। কতদিন লাগবো নিতে? 2-1.5 বছর লাগি যাইবো। তে তো অনো গিয়া খাইবা রান্দা বউর আতর। হ্যাঁ। ওই। দেশো যে বিয়া করাইলা আপনার বাচ্চারে, কিলা লাগের, ফ্যামিলি আত্মীয় স্বজন লইয়া? ভালা লাগের নি? আচ্ছা, আচ্ছা, thank you. কিতা খবর কউক্কা চাই, নাতির বিয়া কিলা লাগের? সুন্দর লাগের নি? আশা করছিলা নি ইলা বিয়া খাইতা? পুরাইছইন নি আশা? আচ্ছা, আচ্ছা, আজকে তো খুব সুন্দর লাগের আপনারে, আপনার লাগি তো দামান অখন দরকার। দেখইন যাও, দামান আছইন কান্দাত, অইবো নি? ও দামান আছইন, অইবো নি, দেখউক্কা। অইতো নায় নি? বুঝরা নি? আমরা তো খালি ঠগিলাম ফিরানিয়ে। আপনে ভালা আছইন নি? আপনে অত নীরব কেনে? নিরাই কিতার লাগি? তে? দুঃখ নি ভিতরে না কিতা? জি? ওলা দুঃখ আছে নি? আজকে অত বড় সেন্টারো আইলা বিয়া খাইতা, আজকে তো বেশি বেশি খাইতা। এরপরেও কষ্ট। আপনে নু হুনলাম উকিল মাও না কিতা? আঞ্জিলা উঞ্জিলা রেডি আছে নি তে? কুন সময় দিবা আঞ্জিলা? আজকে দিলাইবা নি? বিকালে দিলাইবা, কন্যা নিয়াও আমরা খাওয়া শুরু করি দিমু। কিতা দিতা আঞ্জিলাত? দুধ, ডিম, সমোসা, সিঙ্গাড়া, হকলতা থাকতে অইবো, কিতা কইন? কেউ তার ফর্মুলা দেউক্কা, বুঝরা তো, উকিল অওয়া অত সুজা নায়, খালি আম্মা ডাকিলিতা। কালকে তাল যাইতো। কুনটা, কুনটা সার নাই, মনো রাখইন জানু। কারি অইতো। হাও, ঠিক আছে। কউক্কা চাই, আজকে এই যে এত সুন্দর আয়োজন, এত সুন্দর গাড়ি নিয়া, এত সুন্দর সেন্টারও, সবটাউ আমরার কাছে সুন্দর লাগের। আপনারার এই আয়োজনটা আসলে সফলতার দিকে গেছেগি ইতিমধ্যে, কিছু সময়ের ভিতরে তো সফল অইযিবো। আইজ 2-3 দিন থাকি এই অনুষ্ঠান চলের, আপনারা আসলে ইটা কিলা দেখরা? আলহামদুলিল্লাহ, কিলা দেখা বলতে আমরা তো নিজে অনুভব করতে পারি, তো আপনারার ভালা লাগাটা আমরার সার্থকতা। আমরা তো অবশ্যই, ভালা লাগছে আমরার, আমরা অনেক এনজয় করলাম, বা যারা অডিয়েন্স আছইন, আমরার দাওয়াতি, তারাও খুব এনজয় করছইন। তারার উদ্দেশ্যে কওয়ার আর কিছু আছে নি আপনার? আগত অতিথিবৃন্দ যারা আইছইন, তারারে আমাদের পক্ষ থেকে আন্তরিক শুভেচ্ছা ও ধন্যবাদ। ধন্যবাদ। খানি কিতা আজকে শেষ নি, না আমরা আরো খাইতাম পারমু? খাইবা, ভবিষ্যতে আরো খাইবা। আগামী কালকে অলিমা আছে, আপনারা সবার আমন্ত্রণ ময়ূরকুঞ্জ। ময়ূরকুঞ্জত? আচ্ছা, আচ্ছা, তাহলে তো ময়ূরকুঞ্জ সেন্টারও অনেক সুন্দর একটা সেন্টার। যাই হোক, হকলর দাওয়াত নি না, খালি আমরার দাওয়াত, আমরা যারা উপস্থিত আছি। আপনার পুরা যারা লাইভো দেখরা তারাও যদি আইন, যারা লাইভো দেখরা তারা হকল যদি আইন। আইলে অসুবিধা নাই, আমরা welcome. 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 লাইভো যদি খাওয়ার ইচ্ছা পোষণ করুন, আমরা বিআইনাইন কিলা সেট হইছে তারা। ও, বিআইনাইন সেট হইছে। বৈরাতির পক্ষ থেকে আমি আমার বক্তব্য হইলো, আজকের যে আয়োজন হইছে কুশিয়ারার, আমার 360 আউলিয়ার সভাপতি চেরাগ আলী শাহ ও আমার প্রবাসী মোহন মিয়া, তাদের অনুষ্ঠান আজকে অতি সুন্দর হয়েছে। আপনারা আনন্দিত? আমরা আনন্দিত, আমরা আজকে খুব আনন্দ ফিল করি। উপভোগ কররা, ধন্যবাদ। দেখরা আপনারা, আমরা সিলেটর দক্ষিণ সুরমায় অবস্থিত কুশিয়ারা সেন্টার থাকি আমরা এই লাইভটা আমরা দেখাইলাম আপনারারে। অবশ্যই আপনারার ভালা লাগবো, ভালা লাগাটাই কিন্তু আমরা সার্থক। ও, যাইরাম একটু দেখাই তারারে। তুমি লগে যাই গো। আগর জায়গাত বই দিও। আগর জায়গাত নিয়ে বই দিও। আচ্ছা, খালা, আপনারা বই যাইন না, আপনারা পিছে দাঁড়াইবা গিয়া। ওই শেষ নি, আপনারা তিনজন নি আজকে। ওই যে। আরে, আপনারা আরে গেছেন মনে হয়। খালা, আপনারা বই যাইন। একটু এদিকে সরইন না, একটু এদিকে সরি। ও, আপু একটু সরইন, তো খালা বই যিবা না। আপনারা দুইজন বাটিয়া বই যাইন। ঠিক আছে। One minute, one minute. বাহ, ছবিটা লইলে। রেডি? ওকে? আপু, চাই। ঠিক আছে, বা। আপনারা যে কই না। আপু। হ্যালো, আপনারা ভাই, আরো শোনো। আপনারা দুইজন ওদিকে থাকো, মাঝখান গ্যাপ থাকো। ওকে ভাই, তুমি আইও মাঝখানো। ভাই, না, ভাই, ভাই যাও মাঝখানো। তো চাই। আপা, একটু রেডি। সেম থাকবা। চলো। প্রিয় দর্শক, আপনারা দেখছেন, আমরা আছি ঐতিহ্যবাহী, খাইবা পরে খানি নাই আপনারার লাগি আজকে। হ্যাঁ? কারে লইয়া? ও, তুমি কওতে, নানিও ডরাইবা বাদে। হয়, হ্যাঁ। ভালা আছইন নি আপনে? জি? আজকে যে বিয়া খাইরা কিলা লাগের? জি? ভালা লাগের নি? আপনার নাতি নি? নাতি বউ পছন্দ লাগছে নি? জি? কান্দাত গেছলা নি একবার? গেছইন না নি এবো? অন্তাই দেখরা নি? আর যেনতাই তো একটু ঝাপসা ঝাপসা দেখা, কান্দাত গিয়া দেখউক্কা পছন্দ লাগছে নি? লাগছে? আর নাতি বউর আতো রান্দা খাইবা? আচ্ছা, আল্লাহ খাবো। চলো। প্রিয় দর্শক শ্রোতা, আমরা এখন সেন্টারে বরযাত্রীদের যে আপ্যায়ন করা হচ্ছে, খাবার দেওয়া হচ্ছে, সেই খাবারটা আমরা দেখানোর চেষ্টা করছি। আপনারা আমাদের সাথে থাকুন, অবশ্যই আপনাদের ভালো লাগবে। কই, হে গেল? তুমি না আওয়াটাউ ভালা আছে আমার লাগি। ইটা তো খাইমু নে বাবা, এখন খামাই, তারারে খাবা, তারা খাইতো আইছে, তারা। তুমি একটু খাতান কাজ ইয়ে করো। এ মনে হয় আইলো লগে, আর এ নাই। এ তো অন্য কোনো মানুষ আনলাম না লগে। কই যাও? থাকো, আমি করে শেষ করি লই। এই তোমরা খাইলাও। হ্যাঁ, লইলাম, লইলাম। না, আমি পরে খাইরাম। মুন্না খাইলা, বাদে আমি খাইমু, তুই খাইলা। তুই কই যা, তুই খাইছস নি? তুই একটু সালাদ ধর। বা খানি আইও, খানি আইও, আমি বইমু না, তুই এখন আফরোজ বস। চেয়ারটা রাখিস। আও, বাদ দিও। হকল ফুফুন নি? কিলা লাগের আজকে আপনারা বিয়া খাইয়া? এনজয় কররা নি? আচ্ছা, আচ্ছা। দাদি, কিতা খবর? ভালা আছইন তো? আচ্ছা। সব খুশি? বেশি খুশি নি? বাহ। ওই। মুন্না, তোর ওটা লো। তুই কই গেছলে? ও, তারা আছইন, পুলিশ আইন, পুলিশ লইয়া তারা তো মাতায়। না, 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 না। আপনারা ভালা আছইন নি? তারা তো সবাই যাবে। কিতা খবর, খাইছইন নি আপনে? খাইছইন না নি? তে ই অত বাতাইল কই থাকি? ই জুটা অন থাকি? এ কই থাকি আইছে? ও, গুজারবালা থাকি নি? অত শেষ না নি? অত শেষ। তারা মাতবা নি? ভালা আছইন নি? আপনে কই? আপনে তো উবাইয়া খাইরা। অনো আউক্কা, ওবায় দিয়া আউক্কা। ওবায় দিয়া আউক্কা, অনো যাউক্কা, দূরে যাউক্কা। কিলা লাগের আজকে আপনার প্রোগ্রামটা? বেশি সুন্দর নি? সুন্দর কিতার লাগি লাগের? বিয়া উপলক্ষে যাত্রী বেশি, আপনার আয়োজন খুব বেশি, সব ঠিক আছে। সেন্টারর পরিবেশ কিলা লাগের? পরিবেশ সুন্দর লাগে, তবে মানে মানুষটা কিন্তু সেন্টারর থেকে মানুষ বেশি হয়ে গেছে। মানুষ বেশি হয়ে গেছে? আচ্ছা, আচ্ছা, যাই হোক, ধন্যবাদ। যারা আছেন, আপনারা একটু শেয়ার করবেন, আপনাদের জন্যই কিন্তু আমাদের এই লাইভ। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, সবসময় আমরা আপনাদের সাথে আছি এবং অবশ্যই আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। প্রিয় দর্শক শ্রোতা, আপনারা জানেন, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় কিন্তু আপনাদেরকে এভাবে সুন্দর সুন্দর ভিডিও দেওয়ার চেষ্টা করে যাই। আশা করি আজকের এই ভিডিওটাও আপনাদের কাছে অনেক ভালো লাগবে। কুশিয়ারা কনভেনশন সেন্টার, সিলেট। আপনারা সবাই শেয়ার করুন, সাথে থাকুন, উপভোগ করুন এই বিশাল সেন্টারের বিশাল আয়োজন। কুশিয়ারা সেন্টার, সিলেট দক্ষিণ সুরমা। কে? কোন দিন? কে গো? কে? আসেন। ওই। আপনারা বই গেছেন নি? হ্যাঁ, এনে কে? বুঝছি। আপনারা ভালা আছইন নি? আমরার তো আজকে আমরার দামান্দর আব্বা যে, তাইনরে চিনইন নি আপনারা? চিনইন নি? আপনারা হকলে চিনইন নি? আচ্ছা, এই যে এত সুন্দর আয়োজন করলা, আপনারা লইয়া এনজয় কররা, বাচ্চার বিয়া লাগাইলা, সেন্টার, যে সেন্টারো বিয়া খাইরা, আপনারার কিলা লাগের ইটা? খুব ভালা লাগে। খুব ভালা লাগে, কিন্তু একটা প্রাইভেসির ব্যাপার আছে। সিলেটে এখনো প্রাইভেসি আছে। হ্যাঁ। যে ছেলেরা আলাদা, মেয়েরা আলাদা। আচ্ছা, আচ্ছা। এবং মেয়েরা রেকমেন্ডেশন নাই বিধায় আমরা একটু বিব্রত বোধ করতেছি। মেয়েরা আলাদা রেকমেন্ডেশন থাকা অত্যন্ত জরুরি। জরুরি। সিলেট ধর্মীয় অনুশাসন অনুপ্রাণিত দেশ। আমরা কর্তৃপক্ষের, এই কমিউনিটি সেন্টারের কর্তৃপক্ষের কাছে অনুরোধ থাকবে যে মেয়েদের জন্য আলাদা যেন ব্যবস্থা করা। আচ্ছা। সার্বিক ব্যবস্থা খুবই ভালো, আমরা সন্তুষ্ট, কিন্তু ওই ব্যাপারটার জন্য আমরা একটু দুঃখিত। আপনারা আসলে সন্তুষ্ট এবং আপনারা এটাও ভাবরা যে এই কুশিয়ারা সেন্টার হয়তো সিলেটর সুনাম অর্জন করব, যেহেতু নতুন হিসাবে এই সেন্টারটা পরিবেশ একদম সম্পূর্ণ বিদেশি ডিজাইনে করা হয়েছে। জি, জি। যাই হোক, আপনার দাবি যেটা, এটা আমরাও একমত। আমরাও চাই যে আমরা, জি, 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 জি। এই কমিউনিটি সেন্টারের উত্তরোত্তর সুনাম বৃদ্ধি পাক, এটা আমাদের আশা। আশা। আচ্ছা, আচ্ছা, যাই হোক, আমরা, আপনে কিতা কইতা চাইছলা, কউক্কা চাই। আজকের এই অনুষ্ঠানটা কিলা লাগে আপনার? খুবই ভালা লাগে। ধন্যবাদ। ভাই সাহেব, আপনে কুনটা কউক্কা, কারণ আপনে তো এই বিশাল আয়োজন করছইন, প্রবাসো আছলা দীর্ঘদিন, দেশো আইছইন, আমরারে যে এত আনন্দ করা, এত উপভোগ করার সুযোগ দিছইন, আমরা আপনার কাছে কৃতজ্ঞ। কিন্তু আপনে বারবার আইবায় না, আওয়া শেষ? বারবার। আচ্ছা, এই দেশর আত্মীয় স্বজনর ভালোবাসা কতটুকু পাইছইন আপনে, না কমতি আছে? যথেষ্ট পরিমাণ ভালোবাসা পাইছইন। তে বারবার আইবা ইনশাআল্লাহ, আমরা আরো দাওয়াত খাইমু আশা করা যায়। আচ্ছা, যাই হোক, আমরা আজকে যার আয়োজনো বা যার দাওয়াতে আমরা আইছি, আমরার যে বর যিনি, তাইনর আব্বা, ইউএসএ প্রবাসী, আমেরিকান প্রবাসী, তারা খুব এনজয় করা, মহসিন আলী মোহন ভাই, খুবই এনজয় করা এবং আজকে তারা অনেক আনন্দিত যে দেশর আত্মীয় স্বজনরে লইয়া যে তারা এনজয় করতা পাররা। ধন্যবাদ, আপনারা খাউক্কা, আমরা একটু ঘুরি আই। মনা ভাই, আপনে ভালা আছইন নি? মনা ভাই, আপনে ভালা আছইন নি? ভালা আছইন নি আপনে? জি, আপনে তো প্রবাসী মানুষ। ও মাসুদ ভাই, বউক্কা, আপনে তো প্রবাসী মানুষ। আমরার এই যে কুশিয়ারা সেন্টার, নতুন সেন্টার ধরা যায়, 1 বছর অইছে, ইটার পরিবেশ কিলা লাগের আপনার কাছে? খুব সুন্দর ভাই, বুঝছেন নি? আমরা তো সব দেশে যাই গিয়া, বুঝছেন নি? খুব ভালো। ভালা লাগে? সিলেটে লাগে। আপনারার বিয়াও ইগি সেন্টারে ফালানির কোনো চিন্তা ভাবনা আছে নি? আরে, এরে মুন্নার বিয়া বা, বুঝছেন নি? আমরা তো, আপনারে তো একবারে ইয়াং লাগে, তরুণ লাগে। আপনে বিয়া করছইন কই তো আমরা কইতে পারলাম না। লাগাইতাম না। আচ্ছা, আরোটা করবা। ওই। ওই, এগু কইন্যা দেখতে চাই, তোমার কইন্যা লাগান সুন্দর সুন্দর মিলে নি। মানে, তোমার চয়েস মতো আগে, চয়েস মতো। চয়েস মতো, চয়েস মতো। ইটা আমরা মজা করলাম বা ভাই। প্রবাসী অকল পাইলে একটু মজা করতে ভালা লাগে। ও ভাবি, ভাবি দেখবা নি? ও না ভাবি, ইটা আমরা ঢং করি আর ভাই সাবর লগে। আমরা তো মনা ভাই, আমরা মায়ার মানুষ। আমরা মজা করলে খুব ভালা লাগে। মনো কষ্ট অয় না, ইটা মজা করছি। এটা ডাবল মাররায় রে। ও, ডাবল চলে। জামাল ভাই, বিয়া করলিছইন নি আপনে? না, ও আইজ করমু এখন। আটো ভাই, দিয়া দাও। ও ভাই, দেখি। ভালা আছইন নি আফারা অকল? খাইলিছইন নি? না খানি চলের? আপনে ভালা আছইন নি? ছবি তুলরা নি? ইয়া আল্লাহ, 5 দিন থাকি ছবি তুলতেউ আছইন। অত ছবি থইবা কুন জাগাত? কুন জাগাত থইবা? কম্পিউটারো থইবা? আচ্ছা, ইনশাআল্লাহ। কিতা বা খাইলিছো নি বা, ভাইসাব অকল? লইলাইন, ছবি লইলাইন। আপনারা একটু দামান্দর মা ভাই, আমরার ভাবির বায় খেয়াল রাখইন জানু। ভাবিরে বড় বেজার বেজার লাগে, বুঝলাম না। আজকে বৌমা নিতা আছে, খুশি থাকতা না নি? টায়ার্ড অই গেছইন, কষ্ট অইছে বেশি মনে অয়, ঘুমা, ওর ঘুমা। ই হকল জালাইন নি? ননরি, আচ্ছা, আচ্ছা। হ্যাঁ, বুঝছি। যাই হোক, আমরা খুব খুশি আপনারা যে বাচ্চা কাচ্চা লইয়া দেশো আইরা, এনজয় করার সুযোগ দিরা। আমরা চাই আমরা আরো প্রবাসী অকল আউকা, আমরা আত্মীয় স্বজনরে এনজয় করার সুযোগ দেউকা। খুব এনজয় অর, অসংখ্য ধন্যবাদ আমরার পক্ষ থাকি। বিয়াইন কই? অউ নি বিয়াইন? মানে, কইন্যার আম্মা নি? না, না, কইন্যার মা। খালা। খালা, ইয়া মালিক, বিয়াইন ভালা নি? কিতা করে, আপনে খুশি নি বিয়াইনরে পাইয়া? না বিয়াইরে পাইয়া খুশি? আর বিয়াইরে পাইয়া খুশি নি আপনে? হ্যাঁ, ঠিক আছে। ও তো বিয়াই আমরার কত সুন্দর। দেখছইন নি বিয়াইরে? বিয়াই আপনার চয়েস নি? বিয়াই তাইনর চয়েস আছে, দেখো ঠগা খাইবা। খবর আছে গো। অনু চয়েস করিলিছইন বিয়াইরে। আই গে। ও, খবর আছে, খবর আছে। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা একটি ভিডিও আপনাদেরকে দিচ্ছি এবং খুব এনজয় করছি আমরা। আশা করি আমরা কিছু সময়ের ভিতরে খাওয়া যাইমুগি, আপনারা খাইবা। খানি খাইবা, খাইবা, খাইছইন না নি আপনে? ও নু, ও পিছনে নু মানুষ একজন উবা, তাইনটা কউক্কা, হ্যাঁ? তাইনটা কউক্কা খানিত তা নিয়া। বিয়াত আইছইন, খাইয়া আইছইন না নি আপনে? ইয়ে কিতা কইন? দামান্দর পক্ষরে বা খানি পাইছইন না নি? ইতা তো বেইনসাফি। আজ আমরা কইরাম। খাইলিছইন নি আপনারা? এখনো ওয়েটিং নি? তে কোকা কোলা খাউক্কা। কিতা করবা, পেটর ভুক লাগে। কিলা লাগের আমরার ই সেন্টারর পরিবেশ? পেটো ভুক লাগিয়া নু বাদে গ্যাস্ট্রিক অইয়া আলসার অইযিবো। ওই তো না নি? আচ্ছা, আচ্ছা। খাইলিছইন নি আপনারা? মাততা পারইন না? ইয়া আল্লাহ, সরি, মুখো সমস্যা। খাইলিছইন নি? ভুক লাগি গেছে বেশি, বেল তো বাক্কা বাজি গেছে। কত মানুষ আছইন আনা খাইয়া আইছইন বিয়া খাইতা করি। ঠিক আছে না নি? আনা খাইয়া আইছইন না নি? আনা খাইয়া। ইয়া, তে তো তাড়াতাড়ি। ঠিক আছে। যাই হোক, আমরা খুবই এনজয় কররাম। প্রিয় দর্শক শ্রোতা, আপনারা জানেন যে আমরা কোনটা কইছিলাম আগে, অনেক এনজয়ের সাথে আমরা প্রোগ্রামটা চালাইলাম। আশা করি আপনারার ভালা লাগবো। বাবা, আউকা। মাসুক ভাইরে মারি। আপনারা ভালা আছইন নি? খাইছইন নি একবার না ফলা বইছইন? ফলা বইছইন নি? ইয়া আল্লাহ, তো বেশি লেট অই যার না নি? মাসুক ভাই, কোনো বউকা, ভালা আছইন নি আপনে? আজকে এই সেন্টারর পরিবেশ এবং বিয়া উপভোগ করিয়া কিলা লাগের, যেহেতু আমরার বা আপনারার খুব প্রিয় একজন ব্যক্তি আশরাফ আলী সেরাক ভাই, সেরাক ভাইর ভাতিজার বিয়া এবং আপনারা নিশ্চয় তাইনর আমন্ত্রণে আইছইন। পরিবেশ এবং খাওয়া বা সেন্টার সম্বন্ধে যদি একটু কইন। প্রথমত সেন্টারের ভিতরে ঢুকে ভালো লাগছে যে এইরকম neat and clean, খুব সুন্দর, মানে marvellous place. Marvellous place. Marvellous place, খুবই ভালো। এবং এখানে যে পরিবেশ বা অতিথি যারা, অতিথির আপ্যায়নটা ওনারা যেভাবে করছে, আর সেন্টারের যে পরিবেশ, খাওয়া দাওয়া এবং যারা রিসিপশনে ছিল এবং ডিস্ট্রিবিউশনে যারা ছিল, সকলেরই চমৎকার ব্যবহার, এটা বলার মতো না। এবং সেন্টার তো সব কিছুর পরে একটা মানে মারহাবা, মারহাবা, এত সুন্দর। আচ্ছা, এই আপনে আসলে এই সেন্টার দেখিয়া কিতা মনে কররা, এটা সিলেটর সুনাম বৃদ্ধি পাইবো নি না পাইতো নায়? হ্যাঁ, অবশ্যই, অবশ্যই, অবশ্যই। অবশ্যই বৃদ্ধি পাইবো। সিলেটের জন্য একটা ইতিহাস হয়ে থাকবে। বর্তমানে এই সেন্টারই আমার কাছে মনে হচ্ছে সিলেটের সবচেয়ে সেরা। সেরা সেন্টার, সেরা সেন্টার। প্রবাসী অকলর, আজকে যেহেতু প্রবাসী, আমেরিকান প্রবাসী, আমরা মোহন ভাইর, গুজারখলা মোহন ভাইর ছেলে, প্রবাসী অকলর উদ্দেশ্যে কউক্কা চাই কিছু। আমরা তো আজকে প্রবাসী দেশো আওয়ার কারণে এই সুন্দর বিয়াটা উপভোগ করতাম পারলাম। আপনার কওয়ার কিতা আছে প্রবাসী অকলর উদ্দেশ্যে? আমার যেটা, আমার বিবেক থেকে বলতেছি, প্রবাসীরা প্রবাসে যেভাবে ওনারা যে রিল্যাক্স করে, যেমন কোনো ম্যারেজ ডেতে বা কোনো ম্যারেজ প্রোগ্রামে ওনারা প্রবাসে যেভাবে আনন্দ করে, ঠিক সেম আমাদের বাংলাদেশের মধ্যে সিলেটের এই সেন্টার, কুশিয়ারা কমিউনিটি সেন্টার। এখানে আমার মনে হয় প্রবাসীরা প্রবাসে যেভাবে আনন্দ উপভোগ করে, ঠিক বাংলাদেশের সিলেটেই আজকে এভাবেই ওনারা করেছে। করেছেন। ধন্যবাদ আপনারে। খাওয়া দাওয়া করেছেন? হ্যাঁ, এবং খাওয়া দাওয়ার মানটাই খুবই উন্নত এবং হ্যাঁ, কউক্কা। খাবারের মানটা খুবই উন্নত এবং খুব ভালো। হ্যাঁ, সবকিছুটা আমার মনে হচ্ছে যে আমি এই বছরের মতো এত খাবার খাই না। এই খানির কথা হুনিয়া তো মোবাইল পড়ি গেল, কারণ কিতা? ওটা আপনার, আমার মনে হচ্ছে আপনি এখনো আপনি খাওয়া দাওয়া খাইছি না, বুঝতে পারছি না। ধন্যবাদ আমার। Thank you ভাই, thank you. লইছি, লইছি, তারা লইছি, বক্তব্য লইছি। তুমি করিও, জোরে দিও, কিতা রে? খানি অই গেছে নি? হ্যাঁ, তার আমরা খাইলাই। হ্যাঁ, চলো। প্রিয় দর্শক শ্রোতা, আপনারা দেখছিলেন আমরা সিলেটের কুশিয়ারা কমিউনিটি সেন্টার থাকি, দক্ষিণ সুরমা থাকি আমরা এই সুন্দর বিয়া, গুজারখোলায় অবস্থিত আমেরিকান প্রবাসী মোহন ভাইর ছেলের বিয়া আমরা অবশ্যই আপনারারে দেখাইলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। আশা করি আমরা নেক্সট আর একটা প্রোগ্রাম দিমু। এই প্রোগ্রামটা এই পর্যন্ত আমরা রাখি দিলাম। আল্লাহ হাফেজ, ভালা থাকুক্কা, সুস্থ থাকুক্কা। আবার আর একটা ভিডিও দেখার লাগি অপেক্ষা থাকুক্কা। হয়, আনিল বাতাইছেন? ওকে। হ্যাঁ, কিতা খবর আফরোজ ভাই, ভালা আছইন নি আপনে? খাইছইন নি? হ্যাঁ। আপনার কিলা লাগের এই সেন্টারো আইয়া? ভালা লাগের নি? আর বাদ লাগের না তো? হ্যাঁ? আর খানি আইতে আইতে আর যাইবো 20 মিনিট। ওবা, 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 ওবা। ওনা, ওবা, ওনা, ওবা। অনো বউক্কা, অনো বউক্কা। লো, কোথায় রেকর্ড করিস? আউটে পিছে যাও, আমরা আবার ধরাইমু। হয়, আমরা আজকে আপনারার গেছে জানতাম চাইরাম, এই যে কুশিয়ারা যে সেন্টার, এই সেন্টারো আপনারা বিয়া উপভোগ কররা, খাইরা, আসলে কিলা লাগের এটার পরিবেশ বা এটার সেন্টারর, সেন্টার হিসাবে সেন্টারর সম্বন্ধে যদি কিচ্ছু কইন। আপনারা কিতা আশা কররা নি যে এই সেন্টারে সিলেটর মান মর্যাদা আরো বৃদ্ধি পাইবো? নিঃসন্দেহ। এই সেন্টারর যে বাইরের যে পরিবেশ বা ভিতরের যে খাবারর যে পরিবেশন, ওটা সম্বন্ধে যদি আপনারা কিচ্ছু কইন। আসলে বাইরের যে পরিবেশ, করতে গেলে একটা মিনি পার্ক। এটা বাচ্চাকেও লাগে, এটা তারা একটা বিনোদনের ব্যবস্থা। তো সব মিলাইয়া তো আসলে very good centre. কারণ অইলো কি, তারার পার্কিংটা যেটা আমরা নিচে দেখলাম, এবং খুবই সুন্দর পার্কিং। সব মিলাইয়া আমরা প্রবাসী অকলর উদ্দেশ্যে আপনারার কিতা কওয়ার আছে, কউক্কা চাই। প্রবাসী অকল যদি দেশো ইনভেস্ট করিয়া এই ধরনর প্রতিষ্ঠান গড়িয়া তুলইন, দেশর লাগি অনেক ভালো অইবো। আর আমরা প্রবাসী এই ধরনর আমরা জানি ই সেন্টারর ভাড়া অইলো গি 2.5 লক্ষ টেকা। ইটা আসলে প্রবাসী অকলে হয়তো অনেক সময় ভালা সেন্টার না থাকার কারণে বাংলাদেশো বাচ্চা কাচ্চা লইয়া আইন না। কিন্তু এখন আপনার উদ্দেশ্য কিতা বা আপনে কিতা কইবা প্রবাসী অকলরে যে তারা দেশো আইলে তারার মন মতো সেন্টার তারা পাইবা নি? অবশ্যই, অবশ্যই, অবশ্যই। তারা এই ধরনর সেন্টার তো প্রবাসী অকল, আসলে যারা আছে তারা প্রবাসী অকল দেশো আইলে এই ধরনর যে সেন্টারগুলা আছে, এই ধরনর কনভেনশন সেন্টার তারা অনুষ্ঠানগুলা পরিবেশন করে। ধন্যবাদ। আসলে এই সেন্টারর প্রশংসা হকলেউ করবা, কারণ সেন্টারর পরিবেশন, খাবার পরিবেশনর যে দায়িত্ব যারা আছইন, তারার কুনু ভুল নাই। এবং সামনর যে একটু আগে কইলা আমরার একজন বক্তায় যে mini Sylhet, mini park, mini park হিসাবে আসলে আমরা সামনারে আমরা দেখছি যে মিনি পার্কর মতন, এবং পরিবেশ এত মনোমুগ্ধকর, ইটা আসলে ভাষা দিয়া বুঝানি যাইতো নায়। এবং ইখানর সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, তারার লগে আমরা মাতছিলাম, তারা কইছইন যে ইখানো সিসি ক্যামেরার আওতায় পুরা সেন্টার আছে এবং সবসময় সিকিউরিটি আছে। এবং আপনে ঢুকতে অইলেও আপনার অনেক বিষয় আশয় আছে যে আসলে আপনে বরযাত্রী আছইন কিনা বা কনের পক্ষর যাত্রী আছইন কিনা। তো সব মিলাইয়া খুবই সেফলি একটা সেন্টার। আশা করি আপনারা প্রবাসী যারা আছইন, তারা দেশো আইলে এই ধরনর সেন্টারো আপনারার বাচ্চা কাচ্চার বিয়া দিতা পারবা। অবশ্যই আমরা নিঃসন্দেহে আপনারা খুব এনজয় করতা পারবা। ধন্যবাদ আপনারারে। হ্যাঁ, একটা মিনিট, একটা মিনিট। আপনারার অবস্থা কিতা কউক্কা চাই? আজকে কুশিয়ারা সেন্টারর পরিবেশ কিলা লাগের? কুশিয়ারা আয়োজন আলহামদুলিল্লাহ অনেক সুন্দর অইছে। ভালা পরিবেশ লাগে, আমরা এনজয় করলাম। ভালা সুন্দর, পরিবেশ সুন্দর। এর আগে আইছলা নি কুশিয়ারা সেন্টারো না ফার্স্ট? আচ্ছা, তরুণ যুবক ইয়াং হিসাবে, যেহেতু নতুন সেন্টার, আপনারা কিতা মনে করা যে ই সেন্টারে সিলেটর সুনাম বাড়াইতে পারবো নি? এই সেন্টারে সিলেটর খুব সুনাম অর্জন করছে। সারা দক্ষিণ সুরমা না, সারা সিলেটর তো কইতা পারে। হ্যাঁ, কিতা কইতা আপনে? আপনে কিচ্ছু কইতা নি? আপনে আমারে দেখরা নি আপনে? শিওর? আচ্ছা, মাতলে হুনবা তো। আচ্ছা, কউক্কা চাই, আপনার মনর অনুভূতি কিতা ই সেন্টারো আইয়া? খুব বেশি ভালা, ইটা কইয়া বুঝাইতাম পারতাম না। কইয়া বুলি ভালা? কইয়া বুঝাইতাম পারতাম। কইয়া বুঝাইতা পারতা নায়। আচ্ছা, যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা আপনারারে একটা ভিডিও দিলাম, আমরা আরো একটা ভিডিও তৈরি করমু। আমরা একটু রেস্টো যাইমু, রেস্টর পরে এখন খাবার পরিবেশন অইছে, খাবার চলের, আপনারা দেখরা অনেক দাফে দাফে বেশ কয়েক দফা খাবার অই গেছে। আপনারা ভালা আছইন নি? ভালা আছইন নি? আমরার এই যে আজকে মোহন ভাইর ছেলের বিয়াত, প্রবাসী মোহন ভাই, খালার ঘরর ভাই, এই সেন্টারো আইয়া আপনারার মনর অনুভূতি কিতা? এবং মানে পরিবেশ ভালা পাইছি। খুবই ভালা লাগছে। এবং খাওয়ার পরিবেশ খুব ভালা। আচ্ছা, খাইলাউক্কা, বাদে জিগাইমুনে। হয়, শেষ, শেষ। ওকে, ধন্যবাদ, ভালা থাকউক্কা, আমরা আবার লাইভো আইমু। হয়, খাইলাই এবলা। ভাইয়া, তারার একটা সাক্ষাৎকার লই লিবা। ধন্যবাদ, আপনারা ভালা থাকউক্কা। আমরা খাওয়ার পরে আরো একটা লাইভ দেওয়ার চেষ্টা করমু। আশা করি আপনারার গেছে ভালা লাগছে। এখন ধুমধাম খানি চলের, আপনারা দেখরা, অবশ্যই আপনারার ভালা লাগে। আল্লাহ হাফেজ।